어머니 안녕하세요. 네. 어제 통화로 접수 요청 주신 거 이거 진행하시려면 어머니께서 뭐라고요? 잘 안 들려요. 어머니가 어제 통화로 접수 요청하신 거. 잠깐만요. 얘기해 보세요. 네, 이제 잘 들리세요? 네네네. 잘 됐네요. 네네. 어머니가 어제 통화로 접수 요청하신 거 이거 진행하시려면 몇 가지 서류 준비해서 오셔야 되는데요. 주민등록증본, 네, 증거, 인당, 네, 가족관계 증명서, 네. 네, 이렇게 4개 준비해서 아. 내일 사무실로 찾아오시면 되세요. 네네, 알겠습니다. 네, 내일 뵐게요. 네. 감사합니다. 네. 어머니, 근데 아까 어떤 거 하신 거예요? 갑자기 막 제 목소리 잘 들리시던데? 이거요? 네. 이거 깨끗이라는 앱이거든요. 이거 우리 손주가 깔아줬거든요. 시끄러운 장소에서 사람 목소리만 너무너무 선명하게 잘 들리는 거예요. 진짜요? 우리 어머니도 깔아드려야겠다. 감사합니다.